అందరికీ ఏదో ఒకసారి వెక్కిళ్ళొస్తూ ఉంటాయి. కాపోతే మనకు 1 నిమిషమో, లేదా 2 నిమిషాలో, లేదా అరగంటో వస్తుంది. కానీ ఒక వ్యక్తికి 68 సంవత్సరాలు ఎక్కిళ్ళొచ్చాయి. ఎందుకు? అండ్ ఇంకా ఇలాంటి వాళ్ళు ఎవరున్నారు? అనే ఇంట్రెస్టింగ్ ఫ్యాక్ట్స్ కోసం వీడియో చివరి వరకు చూడండి. నేను వర్క్ చేసే ఓల్డ్ కంపెనీలో ఒక కొలీగ్ సిక్ లీవ్ తీసుకున్నాడు. సో, మా పక్కన కొలీగ్‌ని అడిగా, "ఏమైంది రాలేదు" అని చెప్పి. తను నవ్వుకుంటూ వాడికి హికప్స్ వచ్చాయంట, అండ్ వెక్కిళ్ళు బాగా వచ్చాయంట, సెలవు పెట్టాడని చెప్పేసి అన్నాడు. చాలా ఫన్నీగా అనిపించింది. బట్ ఈ కంటెంట్ కోసం నేను మొత్తం రీసెర్చ్ చేసేటప్పుడు నాకు చాలా బాధ అనిపించింది. హికప్స్ వచ్చినప్పుడు వీళ్ళు ఎంత బాధపడతారని. చార్ల్స్ ఓస్బార్న్ అనే వ్యక్తి తను 29 ఇయర్స్ ఉన్నప్పుడు 1922లో ఒక ఫార్మ్ లేబర్‌గా వర్క్ చేసేవాడు. ఆ పిగ్స్‌ని పెంచేవాళ్ళు. అండ్ దెన్ వాటిని కట్ చేసి ఆ మీట్ కింద ప్రాసెస్ చేసి అమ్మేవాళ్ళు. సో, ఒక పిగ్ అరౌండ్ 350 పౌండ్లుంది. సో, అంటే మనం కేజీల కింద కన్వర్ట్ చేసుకుంటే 158 కేజెస్ ఉందన్నమాట. అంత పిగ్‌ని లాక్కొనొచ్చి అలాగే తీసుకొని దాన్ని అంత బరువైన దాన్ని ఎత్తి కొకైన్‌కి తగిలించడానికి ట్రై చేశాడు. సో, బాడీ ఎగ్జాస్ట్ అయిపోయింది. అండ్ దెన్ అన్‌కాన్షియస్ అయిపోయి పడిపోయాడు. సో, అప్పుడు జరిగిన ఇన్సిడెంట్స్ నుండి తనకు హికప్స్ స్టార్ట్ అయ్యాయి. ఎక్కిళ్ళు రావడానికి ప్రధాన కారణము డయాఫ్రామ్. ఈ డయాఫ్రామ్ మన లంగ్స్‌కి అండ్ స్టమక్‌కి మధ్యలో ఒక డోమ్ షేప్‌లో ఉంటుంది. సో, ఎక్సెస్ ఫుడ్ తీసుకున్నప్పుడు గానీ, గల్పింగ్ చేసి అంటే గుటకలు మింగుతూ వాటర్ తాగినప్పుడు గానీ, ఎయిర్ లోపలికెళ్ళిద్ది. సో, ఎయిర్ లోపలికెళ్ళినప్పుడు ఆ స్టమక్ అనేది ఎక్స్‌పాండ్ అవుతూ ఉంటుంది. అండ్ డయాఫ్రామ్‌ని కంప్రెస్ చేస్తా ఉంటుంది. యాక్చువల్‌గా బ్రీతింగ్ అనేది దాని రెస్పాన్సిబిలిటీ కాబట్టి అది బలవంతంగా కాంట్రాక్ట్ చేస్తదనమాట. కాంట్రాక్ట్ చేసినప్పుడు బయటున్న ఎయిర్‌ని అది లోపలికి సక్ చేస్తుంది. అందుకోసం అనే ఒక సౌండ్ వస్తదనమాట. సో, డయాఫ్రామ్ వర్కింగ్ అవే ఇది. వితౌట్ డయాఫ్రామ్ మనం బ్రీతింగ్ చేయలేము. సో, ఇట్స్ వైటల్ ఆర్గాన్ బ్రీతింగ్‌కి. చార్లెస్ ఓస్బార్న్‌కి ఈ డయాఫ్రామ్ 20-40 టైమ్స్ 1 మినిట్‌లో ఇట్లా ఎక్స్‌పాండ్ అయ్యి కొలాప్స్ అయ్యేది. సో, దాని మూలంగా తనకు హికప్స్ బాగా వచ్చాయి. తను చాలా మంది డాక్టర్స్ దగ్గరికెళ్ళాడు. లోకల్ డాక్టర్స్ అండ్ డిఫరెంట్ సిటీస్‌లో ఉన్న డాక్టర్స్‌కి చాలా దూరం ప్రయాణం చేసి ఎళ్లి ఫిక్స్ అవుద్దేమో అని చెప్పేసి ట్రై చేశాడు. కానీ కుదరలేదు. సో, ఫైనల్‌గా అన్ని హాస్పిటల్‌లో ట్రై చేశాక మాయో క్లినిక్ అనే ఒక హాస్పిటల్‌లో ఒక పాసిబిలిటీ అయితే వచ్చింది. అదేంటంటే తను బ్రీత్ చేసేటప్పుడు ఆక్సిజన్‌ని, కార్బన్ డయాక్సైడ్‌ని 2 కలిపి పంపిస్తే తగ్గింది కొంతసేపు అని చెప్పేసి తెలిసింది. కానీ దీంతో ఒక ఫ్లా ఉంది. అదేంటంటే 2 మిక్స్ చేసి పంపించడం ఒక పాయిజనస్ గ్యాస్‌గా తయారవుతుంది. అది ఎక్కువ సేపు వాళ్ళు పీల్చలేరు. సో, ఈ సొల్యూషన్ తనకి వర్క్ అవ్వదు. సో, ఫైనల్‌గా తనకు అర్థమైందేంటంటే దీనికి ఎలాగో క్యూర్ లేదు. కానీ సర్వైవ్ అవ్వాలి. సో, తనే ఒకటనుకున్నాడు. ఇలా సౌండ్ రాకుండా ఏదైనా ప్రాక్టీస్ చేస్తే బాగుండు. ఆఫ్టర్ ప్రాక్టీసింగ్ లైక్ సెవరల్ డేస్ తనకు ఒక ఐడియా వచ్చింది. ఒక హికప్‌కి, ఇంకో హికప్‌కి మధ్యలో తను బ్రీత్ తీసుకుంటే ఆ హిక్ అనే సౌండ్ రాకుండా మేనేజ్ చేయొచ్చు అనే ఒక టెక్నిక్ తనకు తెలిసింది. సో, అప్పటి నుండి అలాగా చేసుకుంటూ ఆల్‌మోస్ట్ 1990 వరకు అలాగే కంటిన్యూ అయ్యాడు. 1978లో తనొక మీడియా ఛానెల్‌కి ఇంటర్వ్యూ ఇచ్చాడు. సో, ఇలా తను హికప్స్‌తో బాధపడుతున్నాడు కొన్ని ఏళ్లుగా అని చెప్పి. ఇది బాగా అటెన్షన్ క్రియేట్ చేసింది. సో, దాంతో తనకి బాగా సింపథీ క్రియేట్ అయింది. అండ్ థౌసండ్స్ ఆఫ్ పీపుల్ వాళ్ళకి లెటర్‌లు పంపించడం అండ్ ప్లస్ దాంతో పాటు ఎలా చేయాలి, ఏం చేయాలి అని సజెషన్స్ కూడా ఇచ్చేవాళ్ళంట. సో, ఎవ్రీ రెమెడీ వచ్చిన రెమెడీ అన్నీ ప్రయత్నం చేశాడు. ఏది వర్కౌట్ అవ్వలేదు తనకు. చుట్టుపక్కన ఉండేవాళ్ళు లేదా ఫ్యామిలీ, ఫ్రెండ్స్ వీళ్ళందరూ గూడా తన మీద బాగా ప్రేమ చూపెట్టేవాళ్ళు. అండ్ హి ఈస్ వెరీ క్లోజ్ టు ద ఫ్యామిలీ రిలేషన్స్. అండ్ దెన్ తను అదే చెప్పాడనమాట. ఈ డిప్రెషన్‌లో ఉండి ఎలా వచ్చారంటే నాకు ఫ్యామిలీ, ఫ్రెండ్స్, ఆ సొసైటీ సపోర్ట్ చేసింది గాబట్టే నేను ఇంతవరకు వచ్చానని జెప్పేసి చెప్పాడు చాలా సార్లు. అలాగే తను ఒక ఇంటర్వ్యూలో ఏమన్నాడంటే, ఎవరైనా నా ఎక్కిళ్ళని క్యూర్ చేస్తే నేను ఇప్పటి వరకు సంపాదించిందంతా వాళ్ళకిచ్చేస్తానని జెప్పి అన్నాడు. 1919లో సడెన్‌గా ఒకరోజు హికప్స్ ఆగిపోయాయంట. ఎప్పుడైతే హికప్స్ ఆగిపోయాయో హి ఫెల్ట్ వెరీ హ్యాపీ. అండ్ ఆ తర్వాత 1991 వరకు అంటే ఆల్మోస్ట్ 1 ఇయర్ వరకు తను హికప్స్ లేకుండా ఒక నార్మల్ లైఫ్ లీడ్ చేశాడు. ఆఫ్టర్ లైక్ 2000 ఇయర్స్‌లో టెక్సాస్ హెల్త్ యూనివర్సిటీకి సంబంధించిన న్యూరాలజిస్ట్ ఏమన్నారంటే ప్రాబబ్లీ తనకి లోయర్ రిబ్ దగ్గర ఇంజ్యూర్ అయ్యి ఉండొచ్చు. అది డయాఫ్రామ్‌ని ప్రాబబ్లీ ఇంజ్యూర్ చేసి ఉండుండొచ్చు అని జెప్పేసి అన్నారు. సో, ఆ పాసిబిలిటీలో డయాఫ్రామ్ ఇంజ్యూర్ అయింది కాబట్టి లాంగ్ టర్మ్ హికప్స్ వచ్చాయేమో అని జెప్పేసి ఒక థియరీ ఉంది. అండ్ ఇంకో పాసిబిలిటీ ఏంటంటే తను ఆ పందిని ఎప్పుడైతే కింద పడ్డాడో అన్‌కాన్షియస్ అయ్యాడో తన బ్రెయిన్‌లో ఒక నరం అనేది చిట్లుండుండొచ్చు. సో, అందుకోసము ఆ హికప్స్ అలా లైఫ్ లాంగ్ వచ్చాయేమో అని జెప్పేసి ఇంకో థియరీ ఉంది. చార్లెస్ ఓస్బార్న్ చనిపోయే టైంకి ఆల్మోస్ట్ 430 మిలియన్‌ల హికప్స్ చేశాడని అందాజు లెక్క చేశారు. 97వ సంవత్సరం ఉన్నప్పుడు తను చనిపోయాడు.
ఆ తర్వాత ఇలా హికప్స్‌తో బాధపడ్డవాళ్ళు చాలా మంది ఉన్నారు. క్రిస్టోఫర్ శాండ్ అనే వ్యక్తి తన కెరియరే హికప్స్‌తో పాడైంది. ఇంగ్లాండ్ బేస్డ్ క్రిస్టోఫర్ శాండ్స్ గిటార్ ప్లేయర్ అండ్ ప్లేబ్యాక్ సింగర్ వాళ్ళ బ్యాండ్‌లో. సో, తనకి సడెన్‌గా ఒకరోజు 2007లో హికప్స్ స్టార్ట్ అయ్యాయి. సో, తనకి గ్యాస్ ప్రాబ్లమ్ కూడా ఉంది. తనకి ఫుడ్ అనేది ప్రాపర్‌గా డైజెస్ట్ అవ్వదు. సో, ప్రాబబ్లీ దాంతో తనకేమైనా ఇష్యూ వస్తుందేమో అని డాక్టర్‌ని కలిసాడు. అండ్ డాక్టర్స్ కూడా చాలా మందులిచ్చారు. అండ్ ఆ కోర్స్ ఫాలో అయ్యాడు. బట్ ఓవర్ ద టైమ్ తను రియలైజ్ ఏందంటంటే ఒక ఫ్యూ మంత్స్‌లో అది వర్క్ అవ్వట్లేదని రియలైజ్ అయ్యాడు. హికప్స్ క్రిస్‌ని చాలా ఇబ్బంది పెట్టాయి. సో, తనకి నిమిషానికి 30 హికప్స్ వరకొచ్చాయి. సో, తను పడుకోవడానికి, తినడానికి చాలా ఇబ్బంది పడేవాడు. అండ్ తను చాలా వెయిట్ లాస్ కూడా అయ్యాడు. షుగర్ తినమని, లేదా పీనట్ బటర్ తినమని, లేదా బ్రీత్ హోల్డ్ చేసుకోమని చెప్పి, ఇలా చాలా రెమెడీస్ అండ్ చాలా ట్రై చేశాడు. ఇంటర్నెట్‌లో దొరికిన ఎవ్రీ రెమెడీ ట్రై చేశాడంట. కానీ ఏది వర్క్ అవ్వలేదు. ఫైనల్‌గా తను డిసైడ్ అయిందేంటంటే, ఒక న్యూస్ ఛానెల్‌కి ఎవరికైనా అప్డేట్ చేద్దాము. వరల్డ్‌లో చాలా మందున్నారు. ఎవరైనా మనకి హెల్ప్ చేయకపోరా అని చెప్పి అనుకున్నాడు. అండ్ బ్రిటిష్ మీడియా తన స్టోరీని బ్రాడ్‌కాస్ట్ చేసింది. అండ్ దెన్ ఇన్‌స్టాంట్‌గా తనకి బాగా పాపులారిటీ అండ్ సపోర్ట్ వచ్చింది. అండ్ చాలామంది సింపథిక్ వ్యూతో లెటర్స్ అండ్ డిఫరెంట్ డిఫరెంట్ సజెషన్స్ తనకు ఆఫర్ చేశారంట. హి ఆల్సో ట్రైడ్ ఎవ్రీ న్యూ సజెషన్. ఆ వచ్చిన ప్రతి ఒక్క న్యూ సజెషన్ కూడా తను ట్రై చేశాడు. ఏది వర్క్ అవ్వలేదు. ఒక జపాన్ టీవీ షోలో తనకు ఆఫర్ వచ్చింది. సో, తను ఇక్కడ నుండి జపాన్ టీవీ షోకి వెళ్ళాడు. అక్కడ తన సిట్యుయేషన్ గురించి వాళ్ళు ఫిల్మ్ చేశారనమాట. ఫిల్మ్ చేసిన తర్వాత మాసివ్ రెస్పాన్స్ వచ్చిందంట. అండ్ చాలా సపోర్ట్ కూడా వచ్చింది. అండ్ దెన్ తను అటు నుంచి మళ్ళీ యూకేకి వచ్చేసాడు. వితిన్ ఫ్యూ మంత్స్‌లో ఆ మీడియా ఛానెలే మళ్ళీ తనని ఒకసారి రమ్మని చెప్పారంట. అండ్ ఫ్లైట్ టికెట్స్ కూడా ప్రొవైడ్ చేశారంట తనకి. వచ్చిన తర్వాత అక్కడ డాక్టర్ కొండో అని ఒకతను 15 ఇయర్స్‌గా కేవలం వీటి మీదే రీసెర్చ్ చేస్తాను అన్నాడు. అంటే హికప్స్ వాటి స్ట్రక్చర్, వాటి అనాలిసిస్ గురించి రీసెర్చ్ చేస్తా ఉన్నాడంట. సో, తనకి దీన్ని పరిచయం చేశారు. అండ్ దెన్ వాళ్ళు ఎంఆర్ఐ స్కానింగ్ చేశారంట. ఎంఆర్ఐ స్కానింగ్ చేసిన తర్వాత దే రియలైజ్డ్ ఇట్ తన బ్రెయిన్‌లో 1.2 సెంటీమీటర్స్ ఒక చిన్న ట్యూమర్ ఉందని వాళ్ళు రికగ్నైజ్ చేశారు. మనకో డౌట్ రావచ్చు. ఇంతకుముందు ఎంఆర్ఐ స్కానింగ్ చేయించలేదా అంటే, వాళ్ళు ఎంఆర్ఐ చేయలేదు. ఎవ్రీ టైమ్ వాళ్ళు సీటీ స్కానింగ్ చేయించారంట. సో, అందుకోసం తనకి సీటీ స్కానింగ్‌లో ఎంఆర్ఐ స్కానింగ్ వచ్చినంత డీటెయిల్స్ రావంట. సో, అందుకోసం తనకి ఇష్యూ తెలీలా. తర్వాత ఇంగ్లాండ్‌కొచ్చేసాడు. ఇంగ్లాండ్‌కొచ్చిన తర్వాత బ్రెయిన్ సర్జరీ చేయించుకున్నాడు. ఈ బ్రెయిన్ సర్జరీ లైఫ్ డెత్ సర్జరీ. సో, దాంట్లో బతకచ్చు, చనిపోవచ్చు. బట్ హికప్స్‌తో బాధపడడం కంటే సర్జరీకెళ్దాం అని చెప్పి అనుకున్నాడు. సో, ఫైనల్‌గా సర్జరీ చేయించుకున్నాడు. తన లింబ్స్ ప్రాపర్‌గా వర్క్ చేయట్లేదని. సో, తను ఒక చెయ్యి ఇలా అనుకుంటే ఇంకో చెయ్యి లేస్తా ఉందంట. సో, ఈ ఇష్యూ తనకి ఫస్ట్ ఫేస్ చేశాడు. ఆ తర్వాత ఆల్మోస్ట్ 18 మంత్స్ పట్టింది తను రికవర్ అయ్యి నార్మల్ లైఫ్ లీడ్ చేయడానికి. సో, ఇలాంటి డిప్రెసింగ్ సిట్యుయేషన్‌లో ఫ్రెండ్స్, ఫ్యామిలీ లేకపోతే నేను త్రూ అయ్యేవాడిని కాదని చెప్పాడు. క్రిస్టోఫర్ అంత పెయిన్ కాకపోయినా సేమ్ హికప్స్‌తో ఇబ్బంది పడేవాళ్ళు ఇంక కొంతమందున్నారు. అందులో ఒకళ్ళు లీసా గ్రేవిస్. తనకు 31 ఇయర్స్ ఏజ్. అండ్ తను 2008లో ప్రెగ్నెన్సీ టైమ్‌లో హికప్స్ స్టార్ట్ అయ్యాయంట. ఇప్పటి వరకు తన హికప్స్ అలాగే వస్తూ ఉన్నాయి. తను ఒక నెయిల్ షాప్ రన్ చేస్తుంది. అండ్ ఎప్పుడైతే హికప్స్ పెద్దగా వస్తాయో అండ్ ఆ రోజు తను కంప్లీట్‌గా షాప్ క్లోజ్ చేస్తుందంట. అలాగే అడల్ట్స్ అనే కాదు. చిన్న పిల్లలు ఎవరైతే ఇబ్బంది పడుతున్నారో వాళ్ళ కోసం స్పెషల్‌గా ఒక క్లాస్ కూడా ఉన్నాయన్నమాట. దాని ద్వారా వాళ్ళు వాటర్ గాని ఏదైనా తీసుకున్నప్పుడు ఈ హికప్స్ ప్రాబ్లమ్ ఎక్కువగా రాకుండా ఉంటుంది. అలాగే బ్రెజిల్ అధ్యక్షుడు బోల్సనారో తను కూడా హికప్స్‌తో 10 రోజులు బాధపడి అస్వస్థతకు గురయ్యి హాస్పిటల్‌లో జాయిన్ అయ్యాడు. అండ్ ట్రీట్మెంట్ తీసుకున్నాడన్నమాట. జనరల్‌గా హికప్స్ ఎలా వస్తాయి? మనకు ఎక్సెసివ్ ఫుడ్ తీసుకున్నా లేదా ఎక్సెసివ్ డ్రింక్స్, ఆల్కహాల్ లేకపోతే కన్జ్యూమ్ చేసినప్పుడు లేదా ఒక్కోసారి అసలు ఏం రీజన్ లేకపోయినా హికప్స్ వస్తాయి. సో, దానికి చాలా కారణాలున్నాయి. ఎందుకొస్తాయో గూడా ఒక్కోసారి తెలీదు. చాలా మందిలో హికప్స్ తక్కువ టైమే ఉంటాయి. మేబీ 5 మినిట్సో, 10 మినిట్సో, 1 అవర్ ఉంటాయి. బట్ ఎవరికైనా 48 అవర్స్ పైన ఉంటే వాళ్ళు డాక్టర్‌ని కన్సల్ట్ చేయడం చాలా బెటరు. అండ్ చాలా మంచిది. ఎందుకంటే ఒకవేళ కన్సల్ట్ చేయకపోతే హికప్స్ ప్రాపర్‌గా స్లీప్ ఉండదు. అండ్ ప్రాపర్‌గా ఫుడ్ ఉండదు. అండ్ వాళ్ళు ఎగ్జాస్ట్ అయిపోతారు. అండ్ డిప్రెషన్‌కి గురయ్యే ఛాన్స్ ఉంది. అండ్ వెయిట్ లాస్ కూడా అవుతారన్నమాట. ఎందుకు లాంగ్ టర్మ్ హికప్స్ వస్తాయి? దానికి స్పెసిఫిక్‌గా ఇదే అనేది రీజన్ లేదు. మోస్ట్‌లీ డయాఫ్రామ్ ఒకవేళ ఇంజ్యూర్ అయితే వచ్చే ఛాన్స్ ఎక్కువుంది. అండ్ దెన్ లేదా బ్రెయిన్‌లో ఈ డయాఫ్రామ్‌ని, బ్రీత్‌ని కంట్రోల్ చేసే ఏదైనా
ఇష్యూస్ ఏమన్నా ఉంటే ఇప్పుడు బ్రెయిన్ ట్యూమర్స్ కానీ ఇలాంటివి ఉంటే వచ్చే ఛాన్స్ ఉంది. నర్వ్ డిసార్డర్స్ ఏదన్నా ఉన్నా ఇలా లాంగ్ టర్మ్ వచ్చే ఛాన్సెస్ ఉన్నాయి. మెయిన్‌లీ చాలా వరకేంటంటే ఇప్పటివరకు అబ్జర్వ్ చేసింది బ్రెయిన్ రిలేటెడ్ ఇష్యూస్ ఉన్న వాళ్ళకి ఇది ఎక్కువ వచ్చే ఛాన్స్ ఉందని జెప్పి అన్నారు. సో, మెయిన్‌గా ప్రాబ్లమ్స్ ఏంటి? సో, దీంతో ఏంటంటే ఇన్సోమ్నియా. సో, ఇన్సోమ్నియా అంటే ఆ స్లీపింగ్ ప్రాపర్‌గా ఉండదు. వెయిట్ లాస్ అవుతారు. ఎగ్జాస్ట్ అయిపోతూ ఉంటారు. ఫుడ్ ప్రాపర్‌గా తీసుకోలేరు. డిప్రెషన్‌కి గురయ్యే ఛాన్స్ ఉంది. అండ్ ఇవన్నీ డిఫరెంట్ ఇష్యూస్. బట్ బెస్ట్ వే ఏంటంటే మనకున్న హోమ్ రెమెడీస్ అన్నీ ట్రై చేయడము. ఒకవేళ వర్క్ అయితే ఇట్స్ ఫైన్. లేదంటే డాక్టర్‌ని కన్సల్ట్ చేయడం బెటర్. క్రిస్టోఫర్ ఏం సజెస్ట్ చేస్తాడంటే, ఒకవేళ మీకు 48 అవర్స్ పైన కానీ హికప్స్ ఉంటే మీకసలు తగ్గట్లేదు అనుకుంటే, యూ బెటర్ గో ఫర్ ఎంఆర్ఐ. ఒకవేళ డాక్టర్ ఏం అవసరం లేదు, సీటీ స్కాన్ ఈజ్ ఫైన్ లేదా మందులు రాస్తానన్నా, వేరే డాక్టర్ దగ్గరికెళ్ళండి. ఎంఆర్ఐ స్కాన్ చేయించండి. ఒకవేళ ఎంఆర్ఐలో ఏం లేకపోతే ఇట్స్ వెల్ అండ్ గుడ్. ఒకవేళ ఉంటే మీకు ఎర్లీగా తెలిసే ఛాన్స్ ఉంది. క్రిస్టోఫర్ శాండ్ అండ్ చార్ల్స్ హస్బెండ్‌లో నాకొకటి బాగా నచ్చిందేంటంటే, ఎలాంటి సిట్యుయేషన్‌లో గాని వాళ్ళ ఫ్యామిలీతో ఉన్నారు. సో, వాళ్ళకి డిప్రెషన్ అనేది ఒక థాట్ లేకుండా ఫ్యామిలీ సపోర్ట్‌తో దే ఆర్ సర్వైవ్డ్. దట్స్ నంబర్ 1. ఇంకోటేంటంటే ఎప్పుడు పాజిటివ్‌గే ఉన్నారు. ఒక హోమ్ రెమెడీ ట్రై చేశారు. ఇఫ్ ఇట్ ఈస్ నాట్ వర్కింగ్ మళ్ళీ ఇంకో దానికెళ్లారు. రెమెడీస్ అన్నీ అయిపోయిన తర్వాత న్యూస్ ఛానల్స్‌కెళ్లారు. అండ్ చాలామంది బయట కైండ్ హార్టెడ్ పీపుల్ ఉన్నారు. ఎవరో ఒకళ్ళు మనకు సహాయం చేస్తారనే ఉద్దేశ్యంతో పాజిటివ్ మైండ్ సెట్‌తో వాళ్ళు బయటికెళ్లారు. అండ్ అతనికి వర్క్ అయింది. ఐయామ్ ష్యూర్ ఇంకా చాలామంది ఇలాంటి సిట్యుయేషన్‌తో బాధపడి ఉండొచ్చు. మన దగ్గర గూడా చాలామంది చెప్పుకోకుండా ఇలా ఉండుండొచ్చు. అలాంటి వాళ్ళు ఎవరైనా ఉంటే కంపల్సరీ రీచ్ ఔట్ అవ్వండి న్యూస్‌కి, మీడియాకి. అండ్ హెల్ప్ చేసేవాళ్ళు ఎవరైనా కంపల్సరీ ముందుకొస్తారు. ఈ వీడియో గనుక మీకు నచ్చినట్లయితే ప్లీజ్ లైక్, షేర్, సబ్స్క్రైబ్. అండ్ అలాగా ఒక గంట సింబల్ ఉంటుంది. దాన్ని అలా గట్టిగా కొట్టండి. అండ్ చాలా ఇంట్రెస్టింగ్ టాపిక్స్ ఫ్యూచర్‌లో చేస్తాను. ఇవి మీ డైరెక్ట్‌గా ఇన్‌బాక్స్‌లోకొస్తాయి. అండ్ అంటిల్ దెన్ స్టే క్యూరియస్. థాంక్ యూ. బై బై.